সুপ্রিয় শ্রোতামণ্ডলী, আমরা আজকে ইখানো পাথারকান্দি কাবাড়িবন্দ ইখানো আইয়া উপস্থিত অইছি। উপস্থিত অওয়ার কারণ অইলো কি, আপনারা নিশ্চয় জানইন যে ইউনিটি এডুকেশন ফাউন্ডেশনে বিগত 15 বছর থাকিয়া একটা মুহিম চালাইয়ার যে যখনও আমরা বরাক ভ্যালি তথা করিমগঞ্জ জেলার মানে যে কোনো কেউ, কোনো স্টুডেন্ট অথবা যে কোনো কেউ তারা রেসপেক্টিভ ফিল্ডো যদি কোনো কিছু আউটস্ট্যান্ডিং কিছু করইন, তাইলে আমরা বরাক কণ্ঠ পরিবার ইউনিটি এডুকেশন ফাউন্ডেশনর লগে কোলাবোরেশন করিয়া গিয়া আমরা এরারে সংবর্ধনা দেই, উৎসাহিত করি, যাতে এই ভিডিওগুলা দেখিয়া যেন আরও কেউ এই ধরনর বড় কিছু অ্যাচিভ করতো, আর আমরা সমাজো এই জিনিসটার একটা প্রথা চলিয়া আইতো, বালা কাজর প্রশংসা করার লগে। তো অ্যাকর্ডিংলি আজকে আমরা ইখানো উপস্থিত অইছি। আপনারা নিশ্চয় দেখতে চাইতরা, আমার রাইট সাইডো আমরার ছোট বইন ইখানো, তাইন পাথারকান্দি B Ed college থাকিয়া রিসেন্টলি আজকে এই 2 দিন আগে রেজাল্ট অইছে, first class first পাইছইন, গোল্ড মেডেল পাইছইন আসাম ইউনিভার্সিটি থাকিয়া। তো আমরা ইখানো আরও বিভিন্ন সংগঠনরও মানুষ আছইন ইখানো, বা বিভিন্ন পোর্টালরও মানুষ আছইন, ইউটিউবার অকল আছইন, ইনফ্লুয়েন্সার অকল আছইন, আমরার সাথে সব আইছইন ইখানো, আমরা তানে আজকে সংবর্ধনা জানাইমু। এখন আমি রিকোয়েস্ট করিয়ার আমরার বরাক কণ্ঠর ডিরেক্টর খৈরুল আনাম ভাইরে গামছা দিয়া সম্মান জানাইবার লগে আফরোজা সুলতানারে। আমরার সাথে ইখানো উপস্থিত আছইন লুবাব sir, central public স্কুলর টিচার তথা বরাক সাথী কমিউনিকেশনর কর্ণধার। লুবাব স্যাররে কইমু গামছা দিয়া সম্মান জানানির লগে। গিয়াস ভাই আমরার ইখানো আছইন, life is a journey তান একটা পেজ আছে, গিয়াস ভাইও সম্মান জানাইবা গামছা দিয়া। অত্যন্ত পরিচিত এক মুখ, গ্লোবাল প্রগ্রেসিভ ফাউন্ডেশনর চেয়ারম্যান তথা আমরার বরাক ভ্যালির মানে একটা প্রতিবাদী কণ্ঠ যারে কয় বদরুল ভাই, বদরুল ভাইয়ে বুকে দিয়া সম্মান জানাইবা। Last but not least, unity education ফাউন্ডেশনর পক্ষ থাকিয়া unity hall of fame 2025-র যে token of appreciation যেটা, এটা ইউনিটি এডুকেশন ফাউন্ডেশনর chairman advocate A S Tapadar স্যারে এটা দিবা তুলিয়া। Afroza, congratulations. Really, you deserve it. তো আমি স্যাররে রিকোয়েস্ট করমু, মানে এই আফরোজার এই রেজাল্ট দেখিয়া যাতে আরো মানুষ উৎসাহিত অইন, আরো স্টুডেন্ট উৎসাহিত অইন এবং নিয়ার ফিউচার এই ধরনর বালা রেজাল্ট করইন। তো স্যাররে কইমু মানে দুই তিনটা কথা কইয়া আর মোটিভেট করার লগে। Thank you, Barak কণ্ঠ। আফরোজার নাম যেটা, ইটার মিনিং অইলো শাইন ব্রাইট। তো আফরোজার মা বাবারে এই নাম রাখার লাগিয়া, আর তান তানোর দিলো পয়লা থাকিউ আইসলো যে এই মেয়েটা কোনোদিন কোনোদিন শাইন করবো, তাই ব্রাইট। আর তার এই ব্রাইটর কারণে এই যে ব্রিলিয়েন্ট রেজাল্ট আর এই যে সাকসেস যেটা, এটা পাথারকান্দি B Ed college থাকি আইছে। আর যে কলেজর প্রতিষ্ঠাতা আমরার সবার শ্রদ্ধেয় প্রফেসর কমরুল হক স্যার। আইজ স্যার আমরার মাঝে নাই, কিন্তু এই সাকসেসটায় ডেফিনেটলি তানে এবং আমরার জেনারেশনে উৎসাহিত করব, এনকারেজ করব, আমরা এগুলো ভালো আরও রেজাল্ট আমরার ছেলেরা, আমরার মেয়েরা করতো। Thank you very much. আমি আফরোজার এই সাকসেসর কারণে তান ফ্যামিলিরে, তান কলেজরে, তান এই জার্নিত যত মানষে কন্ট্রিবিউট করছে, সবরে thank you কইয়ার। আর বিশেষ করি বরাক কণ্ঠ আর ইউনিটিয়ে যে অ্যাসোসিয়েট করিয়া, আর এই যে large number of influencer, তাইন কন্টেন্ট ক্রিয়েটার অকলে আইয়া তাইরে যে এই সম্মান, এই মর্যাদা দিছইন, এটার লাগি thank you, thank you, thank you very much. কে ব্লকর পক্ষ থাকিয়া আমিরুদ্দিন ভাইয়ে সংবর্ধনা দিবা গামছা দিয়া। আমিরুদ্দিন ভাই, আমির ব্লগসর পক্ষ থাকিয়া গামছা দিয়া সংবর্ধনা দিবা। Thank you আপনারা সবরে সহযোগিতা করার লগে, কন্টেন্ট ক্রিয়েটার থাকি লইয়া ইখানো যত আছইন, unity education foundation এবং প্রগ্রেসিভ ফাউন্ডেশনর আমরার বদরুল ভাই থাকি লইয়া লুবাব স্যার, সবরে ধন্যবাদ আজকের এই আমরার এই যে প্রোগ্রামো সহযোগিতা করার লগে। ধন্যবাদ সবাইকে আমার ঘরে আজ উপস্থিত হয়ে আমাকে সম্মান জানানোর জন্য। আমি এই এলাকার জন্য কিছু করতে পেরেছি, এটাই আমার জন্য অনেক গর্বর ব্যাপার, কারণ আমাকে দেখে অনেক লোক অনেক কিছু শিখবে। এটাই আমি কামনা করি যে আমার জার্নি দেখে সবাই কিছু না কিছু শেখার চেষ্টা করার জন্য। বদরুল ভাইরে রিকোয়েস্ট করমু সামান্য কিছু কওয়ার লগে ভিউয়ার্সর উদ্দেশ্যে। অ্যাকচুয়ালি, ইনো আমার আব্দুস সবুর তাফাদার স্যার সহ লইয়া আপনারা বিশিষ্ট ব্যক্তি অকল থাকা সত্ত্বেও আমি আর বক্তব্য দেওয়ার মনে করি না। তারপরও একটা কথা কইতাম চাইয়ার, যে কোনো জায়গাত, যে কোনো লাইনে, যে কোনো মানষে বালা কোনো কাজ করলে আমি তান ধারো যাই। এটা অইলো আমার একটা দায়িত্ব এবং কর্তব্য মনে করি। ইনো বালা একটা রেজাল্ট করছে, ইতিপূর্বে স্যারে সম্পূর্ণগুলা কইলিছইন যে বালা একটা রেজাল্ট করছে আমরা পাথারকান্দি B Ed college থাকি। তাই স্যার সহ লইয়া প্রত্যেকে আমরা সম্মান জানাইয়ার, আমরাও গ্লোবাল প্রগ্রেসিভ ফাউন্ডেশনর পক্ষ থাকি সম্মান জানাইছি। এবং সম্মান জানানির মুখ্য উদ্দেশ্য অইলো, তাইন যে বালা রেজাল্ট করছইন, ইনো সীমাবদ্ধ রইতো না। তানরে দেখিয়া আরো বাকি ছাত্র ভাই বইন অকলে ওলা বালা রেজাল্ট করতা। আর তাইন যদি বালা রেজাল্ট করইন, আমার সমাজ উন্নত অইবো, দেশ উন্নত অইবো, কুসংস্কার দূর অইবো। এটা আমার। ধন্যবাদ বদরুল ভাই। এখন আমি রিকোয়েস্ট করমু লুবাব স্যাররে সামান্য কিছু কওয়ার লাগি। আসসালামু আলাইকুম। ইখানো আমরার ছোট বইন আফরোজা দিদিয়ে পাথারকান্দি B Ed college থাকিয়া ফার্স্ট ক্লাস এবং গোল্ড মেডেল নিয়া তাইন যে পাস করছইন, ইটা মানে তাইন যে পাস করছইন মানে গোল্ড মেডেল লইয়া আসাম ইউনিভার্সিটি থাকিয়া, আসাম ইউনিভার্সিটির তত্ত্বাবধানে পাথারকান্দি B Ed college থাকিয়া। তো ইটা শুধু তান কৃতিত্ব আমরা মনে করিয়ার না, তান সাকসেস আমরা মনে করিয়ার না। আমরা মনে করিয়ার যে আমরা পাথারকান্দি এলাকার যে আমরার সাকসেস, আমরার গর্ব, আমরার অহংকার। তো তাইন একজন মহিলা অইয়া যে পাথারকান্দি B Ed college থাকিয়া যে গোল্ড মেডেল লইতে পারছইন, তো তান দেখাদেখি আরো আমরার যে ছেলে মানে মেয়ে, বিশেষ করি মেয়ে জাতি, নারী জাতিরাও মানে উৎসাহ উদ্দীপনা পাইবো। এবং ইটা সামাজিক মাধ্যমে যে আমরা স্প্রেড করার মুখ্য উদ্দেশ্য অইলো গিয়া আমরার এলাকার নারী জাতিরা মানে তান থাকিয়া মানে অনুপ্রেরণা এবং ইচ্ছা উদ্দীপনা পাইবো। Unity education foundation আর বরাক কণ্ঠ, আমরার কাজ অইলো ইটা, বুঝছইন নি? আমরা দীর্ঘদিন থাকি কাজটা চালাই যাইয়ার। আর ভিউয়ার্স অকলর উদ্দেশ্য করি কইয়ার, আপনারাও কাজো আমরার সহযোগিতা করবা। আমরা অনেক জাগাত অয় কিতা আমরা চিনি না, জানি না, অনেক খবর আমরার কাছে পৌঁছে না। আর আজকে ইখানো আওয়ার পরে দেখলাম যে হঠাৎ আই গেলাম আমরা, শিখাইছইন আমরার ভাইয়ে। আমরা যেখানো ই ধরনর কাজো যাই, হঠাৎ যাই, জানাইয়া যাই না। কারণ অনেক জাগাত অয় কিতা আমরা আই আর কইয়া গেলে এরা অনেক সময় অনেক বন্দোবস্ত করি নেয় আর কি, খাওয়া দাওয়া বিভিন্ন ধরনর, যার কারণে এখন আর আমরা ইটা জানাইয়া যাই না। আর কেউরে উৎসাহিত করতে অইলে না জানাই যাওয়াটা বেশি ভালা। তো আপনারা আমরার সহযোগিতা করবা, আমরা যাতে ই কাজটা চালাই যাইতে পারি। ধন্যবাদ।